అయితే ఇప్పుడు కూరమీసాల కౌరెల్లి మల్లన్న కథ చెప్తావా అన్న? అవునురా, ఆ సురకత్తి మీసాల సూడసక్కని మల్లన్న కథ చెబుతా వినరా. చెప్పన్నా. సూదిమాను గుండు మీద సక్కల్లా పర్వతాన సక్కంగా కొలువుదీరిండు ఆ దేవరాజు దేవుడు మల్లన్న. సుర 33 కోట్ల దేవాన దేవతలు విభూతితోన కళ్యాణం చేసుకుంటే బండారితోని లగ్గం చేసుకున్నాడు ఆ బహుమహిమల మల్లన్నరా. కొలిసిన వారికి కొంగు బంగారమై ఆపదలున్నోళ్లకు అడుగడుగు తోడుండే ఆపద్బాంధవుడురా మల్లన్న. అట్లాంటవా అన్న? ఆ దేవుడు మల్లన్న ఎటువంటి వాడు అనుకున్నావురా? ఎటువంటి వాడయ్యా? వినరా మల్లన్న చరితము, తకతలాంగ తకదిమి వినరా మల్లన్న చరితము, వినరా మల్లన్న చరితము, తకట తకట ధిమి వినరా మల్లన్న చరితము, అలాంటి తక్కిదిమి చాకిని ఢాకిని గాలి దెయ్యాల తరిమి వేసి ఆ గండర గండుడు వినరా మల్లన్న చరితము. అరే వినరా మల్లన్న చరితము, వినరా మల్లన్న చరితము, వినరా మల్లన్న చరితము. అరే వీరుడు శూరుడు బహుపరాక్రముడు భలా భలి బ్రహ్మాండ రూపుడు వినరా మల్లన్న చరితము. అరే వినరా మల్లన్న చరితము, వినరా మల్లన్న చరితము, అరే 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 వినరా మల్లన్న చరితము. తలాంగు తక్కదిమితా. అబ్బో అబ్బో అబ్బో, మల్లన్న కథ చాలా పెద్దగానే ఉన్నట్టుంది. మరి ఏమనుకున్నావురా? మల్లన్న మహారాజు కథ అంటే విన్న కొద్దీ వినాలనిపిస్తుంది, చూసిన కొద్దీ చూడాలనిపిస్తుంది. అబ్బా, గింతింటనే వినాలనిపిస్తుంది. ఇక మొత్తం వింట ఎట్లా అనిపించాలి? ఆ కథ ఏందో చెప్పయ్యా, ఇక నేను వంత వాడతా. చెప్తా వినండ్రా. అరెరెరె బండారితో బాసంత మాటగా బయలుదేరినాట హా మక్క రాజ్యంలో తొక్క రాజులకు మహిమే చూపిండ. అరెరెరె మక్క తొరకలకు బుక్కలు గొప్పి మాయలు చేసిండ. అరే ఓడు పందెళ్ళు బలిజరాజులను ఓడించినాట. బండారితో ఆ మేడాలమ్మని మనువాడినాట. అరే పర్వతమందున మేడాలమ్మను కాపురముంచిండ. పర్వతాల మల్లయ్యక స్వామి పేరు కాంచినాట. అరే పర్వతాల మల్లయ్యక స్వామి పేరు కాంచినాట. బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ దాదానా, బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ దాదానా. తకిట తకిట దిమి తలా తక దిమి తకిట తకిట దిమి తా. అబ్బా, అయితే పసుపు బండారు తెచ్చింది మల్లన్న దేవుడా అయ్యా? ఆడరాని బలిజోలను ఆడిచ్చిండు, ఓడని బలిజోలను ఓడిచ్చిండా? అబ్బో, సిన్నోడు కాదన్న మల్లయ్యో, భలే చిత్రాల మహారాజే. మరి మల్లన్న ఎటువంటి వాడు అనుకుంటున్నావయ్యా? ఎటువంటి వాడయ్యా? రాతిగిరల రథమెక్కి రాజ్యాలు నేలిండు రారాజు మల్లన్న. ధర్మాత్ముడై ప్రజల సేవ చేసుకుంటూ దేవరాజు అయ్యిండు దేవరాజు మల్లన్న. ఓడు పందెల్లో కంచివేరి పట్నంలో బలిజోళ్లను ఓడించి జోళ్ల ముద్దు మేడాలమ్మను కళ్యాణమాడి ఆ మేడాలమ్మను రాతిపల్లి పాపమ్మ గట్టిన పర్వతాల మీద కాపురముంచి ఆ మేడాలమ్మతో కాలం గడుపుతున్నాడు ఆ సుందరాంగుల మల్లయ్య. భామా మేడాలమ్మ, మీ అన్నలను ఓడిపందెంలో ఓడిస్తున్నని అలక లేక కోపమా? నీ అందాన్ని మెచ్చి నిన్నే కళ్యాణమాడాలని మనసు పడి మనువాడితిని కోరి వచ్చిన మగాణ్ణి చులకన చేయబోకే మేడాలమ్మ. చాలు చాలు నీ సంబడం. కోరి కోరి వచ్చిన ఆవు నా మాయ చేసి ఆడరాని అన్నలను ఆడించి ఓడని అన్నలను ఓడించి నా అన్నలను కర్రె కుక్కలను చేసినవు. నువ్వు పెద్ద మంత్రగాడివి, తగుదునా అని నాతోని సరసానికి వచ్చినావు. చాలు చాలు. నీ కోపం అందుక? మరి ఎందుకనుకున్నావు? చిలక గోరింకల్లాంటి చూడముచ్చటైన జంట వారిద్దరిది. ఆ విధంగా మల్లయ్య పర్వతాల మీద భామ మేడలమ్మతో కాపురముంటూ ఇటు దిక్కు కంటికి రెప్పోలే భద్రంగా కొల్లపురిని ఏలుతున్న సమయాన ఏమైందయ్యా అంటే, ఏమైందయ్యా? కోటి కాంతులున్న కొల్లపురి పట్టాన కరువచ్చి చేరిందే. అయ్యో తిందామంటే తిండికి లేక జనులు తల్లడిల్లిరే. అయ్యో పాడి పంటలన్నీ ఎండిపోయి నెల నెరెలు వాసిందే. అయ్యో కొల్లపురిని ఏలే మల్లయ్యను చేరి గొల్లున ఏడ్చిందే. తందానో అయ్యో తందానో దేవనందనానా. ప్రజలారా, మీరు నిశ్చింతగా ఉండండి, మీ బాధలను తీర్చే బాధ్యత నాది. ఆ
మాటలిన్న మల్ల దేవుడు ఆలోచించిండా మరి జనంగోసలను చూసి దేవుడు తల్లడిల్లినాడా కరువు నుంచి ఆ కొల్లపురిని కాపాడాలనుకుండా మరి మైసమ్మను కొల్లగొట్టి రావాలనుకున్నాడా కండ్రగొడ్డలిని చేతిలో వట్టి బయలుదేరినాడా కుడి చేతితో పడి మీ సంతిప్పి కడకడ మండిండా ధనాల కోటకు దేవరాజు ఇక చేరన చేరిండా భలా భలా నోయ్ తమ్ముడా మేలు భలా నోయ్ దాదానా బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ దాదానా తలాంగు తక్కదిమి తక్కిట తక్కిట తిమి తలాంగు తక్కదిమి తా పట్నాల మల్లన్న పటపట పండు కొరికే బుర్రు వేయిక బురిమే అరిసి కేకలే పెట్టే మాయల కృష్ణ బట్టి మట్టు వెంటనే బట్టే ఎదురు వచ్చే రక్కసుగా చీల్చి చెండాడబట్టే దండి వాడు మల్లన్న ఎందుకు యుద్ధమే చేసే రక్కసుల చూడు పట్టి కల్పించబట్టే బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ దాదానా బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ దాదానా ఉగ్ర రూపుడై ఉరుమోలే ఉరిమి కణకణ మండి కంటెలకేసి అదరక బెదరక అడుగు ముందుకేసి నాలకోటను చేరబోతుండు దండిసూరుడు దేవరాజు మల్లన్న అరెరె కండ్ర కొడ్డలితో కండ్ర గండు ముందుకేగుతుండా చరితనాల కోట ధనమై సమ్మను చూడని చూసిండా అరెరె పటపట పండ్లు కొరికి దేవుడు మైసిని పట్టిండా పట్టరాని కోపంత దేవుడు పోరు చేస్తవుండా అరెరె ధనాల కోట తండి మైసినే పొడిసి పట్టుకుండా మహాశక్తి ఆ మైసికి దేవుడు తగడు రేపినాట ప్రాణ భయంతో శరణు వేటగా శాంతించినాడా బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ దాదానా బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ దాదానా తకిట తకిట దిమి తకిట తకిట దిమి తలాంగు తక దిమి తా శాంతించు తమ్ముడా శాంతించు నేను మీ అక్కను మైసమ్మను తమ్ముడా అదిగో అక్కడ ఉన్నది నీకు కావలసిన ధనం నీకెంత కావలిస్తే అంత తీసుకుపో తమ్ముడా సరే అక్క సరే నన్ను దీవించక్క అరే దండి వాడు మల్లన్న ధనాల కోటను కూల్చే దండిగా ధనమును తెచ్చే బీద సాధలకు ఇచ్చే కరువు కష్టములు తీర్చే కొల్లపురిని కాపాడి కన్న తండ్రి వలె చూసే పేదల కష్టం తీర్చే వినరా మల్లన్న చరితము వినరా మల్లన్న చరితము తీరుడు సూరుడు బహుపరాక్రముడు ఫలా ఫలి బండారి దేవుడు వినరా మల్లన్న చరితము వినరా మల్లన్న చరితము వినరా మల్లన్న చరితము వినరా మల్లన్న చరితము ఆ విధంగా మల్లన్న కరువులున్న కొల్లపురి జనులను కన్నతండ్రి వలె ఆదుకుండు అన్నం లేని వారి ఇంట పెరుగన్నమయ్యిండు దీపం లేని గుడిసెలల్లో గండదీపమయ్యిండు ఆపదలొస్తే మీకు అండగా నేనుంటానన్నాడు రా మల్లన్న రాజంటే రాజు మల్లన్ననేరా బామా మెడాలు మీద మల్లన్నో బామా మెడాలు మీద మల్లన్నో ఈగ మనసు వెంచుకున్నడమ్మా మల్లన్న ఈగ మనసు వెంచుకున్నడమ్మా మల్లన్న అరే పర్వతాల మీదున్న మెడాలును పర్వతాల మీదున్న మెడాలును ఈగ చేరాలననుకుండు మల్లన్న ఈగ చేరాలననుకుండు మల్లన్న ఆ బలిజ మేడాలును మల్లన్నో బలిజ మేడాలును మల్లన్నో మదిలోన దలుసుకుండు మల్లన్న ఈగ మదిలోన దలుసుకుండు మల్లన్న అగ్గగ్గో అందాల భార్య మేడలమ్మను చూడాలని ఇక ఆగకుండా గుర్రమెక్కి బయలుదేరిండు కోరమీసాల మల్లన్న ఆ మేడలమ్మ ముద్దు ముత్తడ తీర్చి సంబుర పెట్టనాని అగ్గగ్గగ్గ సంబురంగా పోతున్నాడే మన సుందరాంగుల మల్లయ్య కోరామి సాల మల్లు గుర్రమే దిగినాడు పర్వతాల దగ్గరికొచ్చి గుర్రమే దిగినాడు పర్వతాల దగ్గరికొచ్చి బిరవీరా బామను చేరా బిరవీరా బామను చేరుతుండు బండారి మల్లయ్య బయలుదేరుతుండు బండారు మల్లయ్య గోడా సాటు నుండి తొంగి చూస్తా ఉండు బామ ఏమి
చేస్తుందోనని చూస్తా ఉండు బామె ఏమి చేస్తుందోనని. పచ్చి సలాడేటి మేడలమ్మను చూసి మురిసిపోతా ఉండు. మేడలమ్మను చూసి మురిసిపోతా ఉండు. అమ్మా మళ్ళీ ఎదురపోయి చాలా రోజులైతుంది. ఎప్పుడొస్తాడమ్మా? గిన్ని రోజులు పెండ్లు అనిసిపెట్టి బాగానే ఉంటాడమ్మా. ఆయనకు పెండ్ల మీద సో ఎక్కడిదే ఏమైనా రాజ్యం రాజ్యం కొల్లపురి అంటాడు. చేసుకున్న పెండ్లానికి రైక దేవాలని చూసిండా, చీర దేవాలని అనుకుండా, నా మంచి చూసిండా, నా చెడ్డ చూసిండా, నా అచ్చట తీర్చిండా, నా ముచ్చట తీర్చిండా. ముద నష్టపోనికి భార్యనైతిని. నా రాత మాయ చేసి మావల నోడిచ్చి నన్ను చేసుకుండు గాని నా అందానికి గిప్పులం తక్కువని చేసుకుందునా? మాటలిన్నాడు మల్లయ్యరు అగ్గోలె మండిండు మల్లయ్యరు అగ్గోలె మండిండు మల్లయ్యర్రా. ఆ మాటలిన్నాడు మల్లయ్యరో అగ్గోలె మండిండు మల్లయ్యరో అగ్గోలె మండిండు మల్లయ్యరో. అరే బామ మేడాలకు బుద్ధి చెప్పాలని బండారి మల్లయ్య అనుకుంటుర్రు బండారి మల్లయ్య అనుకుంటుర్రు. బామ మేడాలకు బుద్ధి చెప్పాలని బండారి మల్లయ్య అనుకుంటురో బండారి మల్లయ్య అనుకుంటురో. మేడలమ్మ మనసు తెలుసుకోవాలని మైమల మల్లన్న అనుకుంటా ఉన్నాడు. మారు వేషం కట్టి పోవాలేననుకుండు బండారి తీసి మీద చల్లుకుండు. బండారి తీసి మీద చల్లుకుండు బండారి తీసి మీద చల్లుకుండు. రోగిష్టి రూపం మల్లయ్య ఎత్తిండు గోడ సాటు నుండి బయటకొచ్చిండు. కుంటుకుంటా మెట్టుకుంటా వస్తుండు మేడాలు మర్యాద చూడవస్తండు. మేడాలు మర్యాద చూడవస్తుండు మేడాలు మర్యాద చూడవస్తుండు. అంద చందాల మల్లయ్యరో ఎంత ఈ కారమయ్యిండు మల్లయ్యరో ఎంత ఈ కారమయ్యిండు మల్లయ్యరో. రాజ్యాల నేలే రారాదురో రోగిష్టిగానే మారిండురో రోగిష్టిగానే మారిండురో. ఏ గోనివైన నడుముతోని మల్లయ్య గుణమున నడుస్తున్నడే మల్లయ్య. గుణ నడుస్తున్నడే మల్లయ్య. మీద రాసాపుండే మల్లయ్య కుండు నిండా పురుగులుండే అయ్యయ్యో. గుండు నిండా పురుగులుండే అబ్బబ్బ అయ్యయ్యో. ఎడమ సెయ్యి ఎండే పాయే మల్లయ్య కుడి సెయ్యి గూలే పాయే అబ్బబ్బ. చెయ్యి గూలేపాయే అబ్బబ్బ. కంటి నిండా ఊసురున్నయే మల్లయ్యకు ముక్కు నిండా సీమిడున్నదే అయ్యయ్యో. ముక్కు నిండా చీమిడున్నదే అయ్యయ్యో. అమ్మా అయ్యా అయ్యా అమ్మా. ఇవలయ్య నువ్వు సక్కంగా మీదికే వస్తున్నావు. అవ్వో బాగానే ఉన్నావు. అయ్యో అమ్మా అబ్బా. చిచి ఎవరయ్య నువ్వు? నీ ఆకారం చూస్తుంటేనే రోత ఉడుతుంది. ఒంటి నిండా ఈగలు, పెయి నిండా దోమలు, ఇషి వాసన కంపు వాసన. అయ్యో నన్నే గుర్తుపట్టలేదా మేడాలు? అమ్మా నేను నీ భర్త మల్లయ్యను. హ, ఆ, నా పెనిమిటి మల్లయ్యవా? నేను నా మల్లయ్యను గుర్తుపట్టలేననుకుంటివా? నా మొగని పేరు చెప్పి అడక తింటున్నావా? సిగ్గులేదా నీకు? నీ ఆకారం చూస్తుంటే ఈ కారం వస్తుంది. నడువు నడువు, చిచి వాసన. ఎల్లిపోవయ్యా ఎల్లిపో. నా మాటను నమ్మవే భామా, నేను నీ భర్త మల్లయ్యనమ్మా. నా మాటను నమ్మవే భామా, నా ఆచారం బాగా లేక నా గతి ఇట్లాయనమ్మా. నా భామా మేడాలమ్మా. చిచి ఎల్లిపోరా. మా తల్లిగారి ఉసురు తలిగింది. ఓడు పందెంలో ఓడించి నన్ను చేసుకున్నావు. నీకు ఇట్లా కావాల్సిందే. మంచి పని అయింది. పాత ముచ్చట్లం తోడెందుకే? దప్పైతుంది. నీళ్ళే నీళ్ళు. దాహం దాహం. నీ మాటను నమ్మాలేను మల్లయ్య. మాయల మంత్రాలోడివి నువ్వయ్యా. అబ్బో ఎంత చెప్పినా విననయ్యో మల్లయ్య. ఎందుకు నీకి ఏషాలు చెప్పయ్యా. నంగనాశి ఏషం గట్టి మల్లయ్య. నీళ్ళు నీళ్ళు అంటున్నావు మల్లయ్య. అగ్గో మల్లేశం గట్టినావు మల్లయ్య. ఎవరి కొంపలు ముంచుతావు మల్లయ్య. నీ రూపం ఇట్లే ఉండా మల్లయ్య. నీకు రోగాలు తలుగా మల్లయ్య. అబ్బో ఏషమెందుకేసుకున్నావు మల్లయ్య. ఏంది నీ సంగతి చెప్పు.
రోగాల పాలైతీనే మంచి నా పనైంది. మాటను నమ్మావమ్మా రోగాల పాలైతీనే అట్లనే కావాలి. దూరం చేయకమ్మా భర్తె దైవమనుకొని ఆ? నాకు సేవలు చేయవమ్మా నా భావ మేడాలమ్మా దప్పైతుందే నీళ్లు కావాలి నీళ్లు ఓ దొరసాని ఇటు రావమ్మా. ఏందే ఎందుకు ఈ రోగపంతోని బాధ ఉందంటే నీకేం బాధ వచ్చనే? గీ మల్లయ్య అమాస రాకముందే అయిపోయేటట్లున్నాడు, పున్నమి రాకముందే పుట్టుక్కుమనేట్లున్నాడు. పోయేటంతోని పంచాయతీ ఎందుకమ్మా, గిన్ని నీళ్ళ సుక్కలు ముఖాన పోసి ఎల్లగొట్టరాదు. అంతేనంటవానే? అంతేగాకపోతే ఇంకేందమ్మా. ఆ, ఏంది మల్లయ్యా ఏమైతుంది నీకు? దప్పైతుందే నీళ్లు కావాలి నీళ్లు ఆ, ఆ, ఏం చక్కగా లేకున్నా ఎగేసుడు బాగానే ఉంది. ఇంట్లో గిన్ని నీళ్ళ సుక్కలు లేవు, సచ్చటోనికి గిన్ని నీళ్ళన్న పోయలేదంటారు. ఆ బదనం నాకెందుకు? గిన్ని నీళ్ళ సుక్కలు నీ మొక్కాన కొడతా. ఆగు, అప్పుడే ఏం జావవు. అయ్యా అవ్వ అంటూ మూలుగుతావు. మీద నష్టపోడు నా గండాన మోపైండు. అరే బయటి బిందె పట్టుకొని బయలుదేరే అబామా అందాల మేడాలమ్మ. బయలుదేరే అబామా అందాల మేడాలమ్మ. అరే రుసరుసలాడుకుంటూ బయలెల్లే అబామా బలిజా మేడాలమ్మ. బయలెల్లే అబామా బలిజా మేడాలమ్మ. భర్తకు రోగం తగిలెనని బాధపడదు అబామా, బహు సక్కని అందగతనని మురిసిపోతది బామా. పైడి బిందె అరెరెర పైడి బిందె పట్టుకొని బయలుదేరే అబామా అందాల మేడాలమ్మ. మై మగల్ల మల్లన్న కనులారా చూసిండు దీని కథ చెబుతాననుకుండు. కనులారా చూసిండు దీని కథ చెబుతాననుకుండు. గంగమ్మను యాతి చేసి నీళ్ళివ్వ కన్నాడు, అది గోసలు పెట్టమన్నాడు. నీలివ్వ కన్నాడు వరిగోసలు పెట్టుమన్నాడు. అమ్మా గంగమ్మ మేడాలమ్మకు నీళ్లు దొరకకుండా వాగులు వంకలు చెరువులు కుంటలు అన్నీ ఎండిపోయేటట్లు చేయి తల్లి. నీళ్ళ కొరకు మేడాలమ్మ అడవి దారి పట్టిందో, ఎండ వేడికి తట్టుకోక తల్లాడిల్లుతున్నాదో. అగ్గగ్గగ్గో అడవి దారి బట్టి మేడాలు పోతుంటే నీళ్లు దొరకవాయనుల్లో నీళ్ళ సుక్క దొరకవాయనుల్లో. అడవి దారి బట్టి మేడాలు పోతుంటే నీళ్లు దొరకబాయనుల్లో నీళ్ళ సుక్క దొరకబాయను. మాఘమాసం ఎండలు మర్లి మర్లి కొట్టంగ బామా మాడబట్టెనుల్లో మేడాలు మాడబట్టెనుల్లో. మాఘమాసం ఎండలు మల్లి మల్లి కొట్టంగ బామా మాడబట్టెనుల్లో మేడాలు మాడబట్టెను. అర్రర్రర్రే వాగుళ్ళు వంకళ్ళు ఎండే పాయే ఎండే పాయే, చెరువుళ్ళు గుంటల్ల నీళ్లు లేకపాయే నీళ్లు లేకపాయే. వాగుళ్ళు వంకళ్ళు ఎండే పాయే ఎండే పాయే, చెరువుళ్ళు గుంటలల్ల నీళ్లు లేకపాయే నీళ్లు లేకపాయే. నడిసి నడిసి మేడాలు కాళ్ళు గాలబట్టే కాళ్ళు గాలబట్టే, కాళ్ళు గాలి రక్తాలు గారనే వట్టే కారనే వట్టే. నడిసి నడిసి మేడాలు కాళ్ళు గాలబట్టే కాళ్ళు గాలబట్టే, కాళ్ళు గాలి రక్తాలు గారనే వట్టే గారనే వట్టే. ఏ అభామ మేడాలకు అబ్బబ్బ ఏడ నీళ్లు దొరకబాయే అయ్యయ్యో. ఏడ నీళ్లు దొరకబాయే అరలే కాళ్ళన్ని గుంజావట్టే మేడాలకు కళ్ళల్ల తిరిగావట్టే అబ్బబ్బ. కళ్ళల్ల తిరుగాబట్టే అగ్గో అది చూసి దేవరాజు అబ్బబ్బ కిల కిల నవ్వబట్టెనే మల్లయ్య. కిలకిల నవ్వబట్టనే మల్లయ్య. బామా మేడాలు గుణము మల్లయ్య తెలుసుకోవాలనుకున్నడే అబ్బబ్బ. తెలుసుకోవాలనుకున్నడే అబ్బబ్బ. ఏమి చేస్తా ఉండు చూడు దేవుడేమో ఇంత మహిమ చూపుతున్నాడు మల్లయ్య. ఎంత మహిమ చూపుతున్నాడో ఏ మల్లయ్య. పిడికేడు బండారిని మల్లయ్య ఒంటి మీద జల్లుకున్నడే అక్కక్క. ఇంటి మీద జల్లుకున్నడే అక్కకు. మారు వేషం వేసుకున్నాడు మల్లయ్య మహసక్కదనమున్నాడు అక్క చూడు. చక్కదనమున్నాడు ఏ అక్కకు. బలిజామ్యుడాలుకైతే మల్లయ్య ఎదురుంగ వస్తున్నాడు దేవుడు. ఎదురుంగా వస్తున్నాడు దేవుడు. పర్ల మందగాస్తున్నాడే మల్లయ్య పాటకైతే అడ్డమున్నడే మల్లయ్య. పాటకైతే అడ్డమున్నడే మల్లయ్య. అడి అడి ఓ ఓ ఓ బర్రె చూడరు ఓ ఓ ఓ అడి అడి అడి. అయ్యా ఓ
బర్లగాష్టైనా ఏంది పిల్లో బర్లు కాస్తుండ అంటున్నావు? ఏం సంగతి? ఏం లేదు గాని. అగ్గో ఏమి లేకపోతే ఎందుకు పిలిచినట్టు? అయ్యా ఈడ తాగడానికి నీళ్ళెక్కడ దొరుకుతాయి పిల్లగా? ఆహా తాగేదందుకు నీళ్ళా? అగో ఆ సెలిమల నీళ్లు ఊరుతాయి, ఉసిక తీస్తే నీళ్లు తేలుతాయి. పో పో పిల్ల. ఆ మాటలిన్నది బలిజ మేడాలమ్మ బిరబిర తెలివే దగ్గరికి చేరింది. ఉసికేనంతా ఇక తీసేసుకుంది, నీళ్లను చూసి మేడాలు మురిసింది. నీళ్లను చూసి మేడాలు మురిసింది, నీళ్లను చూసి మేడాలు మురిసింది. నీళ్లలో నా బామ రూపం చూసుకొని ఎంత అందము నాది అనుకుంటా ఉంది. నాకు సాటి ఎవరు లేరనుకుంది, మేడాలమ్మ గర్వపడుతుంది. మేడాలమ్మ గర్వపడుతుంది, మేడాలమ్మ గర్వపడుతుంది. అబ్బా ఎంత అందము నాది! ఈ సూడసక్కనైన సుందరాంగికి ఆ రోగిష్టి మల్లయ్య మొగడాయి. ఆ రోగిష్టి మల్లయ్య నాకెందుకు? ఈ బర్లగాష్టైనా ఎంత బాగున్నాడు, చూడముచ్చటగుండు, ఎంత అందగాడు. ఈ పిలగాన్ని పెళ్లి చేసుకుంటే సుఖమే సుఖము. నాకేం తక్కువ? నన్ను పెళ్లి చేసుకుంటాడో అడుగుతా. బర్లుగాసెటోన్ని పెళ్లి చేసుకుంటానని బామా వస్తా ఉన్నాదో, బలిజ మేడాలొస్తా ఉన్నాదో. బర్లుగాసెటోన్ని పెళ్లి చేసుకుంటానని బామా వస్తా ఉన్నాదో, బలిజ మేడాలొస్తా ఉన్నాదో. మర్మా మెరిగిన మల్లయ్యనైతే ముసి ముసి నవ్వుతున్నాడో, ముద్దు గుమ్మను చూస్తా ఉన్నాడో. మర్మా మెరిగిన మల్లయ్యనైతే ముసి ముసి నవ్వుతున్నాడో, ముద్దు గుమ్మను చూస్తా ఉన్నాడో. ఓ పిలగా బర్లుగాసే పిలగా, నా మాటను వినవయ్య పిలగా. ఓ పిలగా బర్లుగాసే పిలగా. ఓ పిల్ల ఏందా సంగతి, ఓ పిల్ల ఏందా సంగతి, ఏ మాటను చెప్పవే పిల్ల, ఓ పిల్ల ఏంది సంగతి? వింటానంటే చెప్తా పిలగా. నీ అందము నచ్చింది పిలగా, నీ మాట మెచ్చానగా, నీ మీదే మనసాయే పిలగా. నన్ను లగ్గా మాడుకో పిలగా, ఈడు జోడు కురింది పిలగా. ఇంపుగా గూడిపోదాము పిలగా. ఓ పిల్ల వగలాడి పిల్ల, ఓ పిల్ల వగలాడి పిల్ల, నీ మాటను నమ్మనే పిల్ల, నీకు లగ్గామయ్యిందే పొల్ల. నీ మాటను నమ్మనే పిల్ల, నీకు లగ్గామయ్యిందే పొల్ల. అవును పిలగా నిజమే. ఓ పిలగా మనసైన పిలగా, నీ మాట నిజమేనయ్యా, నాకు లగ్గా నిజమేనయ్యా, నాకు లగ్గా మయ్యిందయ్యా. ఓ పిలగా మనసైన పిలగా. ఆహా లగ్గం చేసుకొని లగ్గం కాలేదని నాటకం ఆడుతున్నావా? నన్ను ఆట పట్టిస్తావా? బర్లు కాస్తాను అనుకొని ఆగం చేద్దాం అనుకుంటున్నావేమో, గది నీ వల్ల కాదు. పో పో పో. మాటలకు పిలగా, పెండి అయినా మాట నిజమే, పెనిమిటున్న మాట నిజమే. పని పాట చేతగానోడు వాడు నాకు సరిజోడుగాడు, వాణ్ణి నేను కాదనుకున్నా. నీ తోడు కోరుకుంటున్నా. అవును పిలగా, నా మాట నమ్ము, నా పెనిమిటిని వదిలేసుకుంటా. నువ్వు పెళ్లి చేసుకుంటానంటే నీ ఎంబడే వస్తా. అయినా గింత అందమైన పిలగాని పేరేందో, నీ ఊరేందో జర నాకు చెప్పవా? వగలాడివే ఉన్నావు, నా పేరు కావాలా నీకు? నా పేరు బర్ల మల్లయ్య, తండ్రి పేరు శివరయ్య, తల్లి పేరు భ్రమరాంబనమ్మ. నా రాజం కొల్లాపూరి, ఉండేది మంతాపూరి, చేసేది బర్ల కాపరి. ఓ పిల్ల ఏంది పిలగా, మీ నాయన పేరు మంచిగుంది, మీ అమ్మ పేరు మంచిగుంది, నీ పేరు నచ్చలేదు పిలగా. బర్లగాస్తే బర్ల మల్లయ్య అని పెట్టుకుంటారా? గా మల్లయ్య పేరు నాకు అచ్చిరాదు. గా పేరు తీసేసుకొని వేరే పేరు పెట్టుకుంటే నేను నిన్ను పెళ్లి చేసుకుంటా. మార్చుకో పిల్లగా నీ పేరు.
ఓ పిల్ల వగలాడి పొల్ల, ఓ పిల్ల వగలాడి పొల్ల, ఎంత మాట అంటివే పిల్ల, ఏమనుకున్నావే పిల్ల, నా పేరు మార్చుకోలేను, బర్లగా చూడు నే మానుకోను, బామ కుదురదే ఓ వగలాడి. ఓ పిల్ల, శ్రీశైలమల్లయ్య పుట్టిన నాకు నా తల్లిదండ్రి ఇంటి పేరు మీద ముద్దుగా బర్లమల్లయ్య అని పిలుచుకున్నారు. ఆహా, పెళ్ళం కోసం తల్లిదండ్రులు పెట్టిన పేరు మార్చుకో అన్నా. కుదరదు కుదరదు, వెళ్ళిపో వెళ్ళిపో. బర్లమల్లయ్యతో కుదరాదు అనుకోని బలిజ మేడాలమ్మ వెనకకు మరలింది, గుణగుణ అది చూసి మల్లయ్య కోరమి సంతృప్తి మేడాలమ్మ మనసు తెలుసుకోవాలని మల్లొక్క ఏషం వేసుకుంటుండు, బండారి తీసి మీద జల్లుకుండు, అరే అన్నది సాయబు అయ్యిండురో, అందాల దేవుడు మల్లయ్యరో, అగ్గి పిడుగు ఆ మల్లయ్యరో, బాటకు ఎదురుంగా వస్తుండురో, బండారి దేవుడు మల్లయ్యరో, బలి బలి రే ఆ మల్లయ్యరో. ఏ లడికి, నాకి కొద్దిగా నీళ్లు పోస్తాయి. ఏం పిల్ల ఏం చూస్తాయి, దప్పి అవుతుంది, మెరకు తోడా పానీ దాలోగి. యా అల్లా, నీళ్లు పోస్తాయి లేదు. అబ్బా, గీ తుర్క సాహెబ్ ఎంత మంచిగుండు, నా రొట్టె ముక్క పోయి నేతిల పడ్డట్టుంది. పెళ్లి చేసుకుంటే గిటువంటి పిల్లగానే చేసుకోవాలి. ఆ పర్వతాల మీద రోగిష్టి మల్లయ్య ఉన్నాడో ఊడిండో, గీ తుర్క సాహెబ్కు నీళ్లు పోసి నన్ను పెళ్లి చేసుకుంటాడో అడుగుతా. తుర్క సాహెబు నీళ్లు కావాలనా? యా అల్లా, ఏం చూస్తున్నాయి పిల్ల, నీళ్లు అడిగి ఎంతసేపటికి తాగుమంటాయి. క్యా కరేగా ముసీబత మారి. యా కుదా, పోయి పిల్ల నీళ్లు పోయి. అబ్బా, ఎంత బాగుండి ఈ పిల్లగాడు. బోత్ బోత్ శుక్రియా లకి. నీకు తుర్కం తెలియదు. ఓ పిల్ల బోత్ బోత్ క్యా బోల్తే ఉస్కు, దేవుడు నీకి మంచిగా చూస్తాడు. అవును సాహెబ్, ఏం పేరు నీది, ఊరు నీది? యా ఖుదా, నాది పేరుతోని ఏం పని ఉన్నాయి, అయినా నీకు చెప్తాది. నాది అత్తర్ మల్కు మల్లోజీ, बाप का नाम है अत्तर शंकर शेर जी, अम्मी का नाम है अत्तर बीबी रामबाई, మాది అత్తర్ పేరు ఉన్నాయి. మేము ఊరు ఊరు తిరిగి అత్తారు అమ్ముతాయి. और మాది కొల్లాపురి రాజ్యం కైలాసపురి ఉన్నది. ఏ సబ్ కుమార్కు కైకో లడ్కి ఏం చూస్తున్నాయి ఏం చెప్తాయి, జానేకే పోతున్నాయి పోతున్నాయి. అయ్యో అయ్యో అయ్యో, ఆగు అత్తర్ సాహెబు, నిన్ను చూస్తుంటే నీతోనే ఉండాలని ఉంది. హాయ్ హాయ్, ఆవో ఆవో, నా ఎంట తీసుకపోతాయి, రామల్లా పోదాం. అట్లా కాదు, నా మాట నువ్వు వింటే నీ వెంట వస్తా. ఏం చెప్తాయి చెప్పు, నీది కోరిక తీరుస్తాది మేం. నువ్వు నచ్చావు, నీ మాట నచ్చింది, నువ్వు నచ్చావు, నీ మాట నచ్చింది, నువ్వు చేసే అత్తర్లమ్మే పని నచ్చింది. అత్తర్ సాయబు రారా, అందగాడా రారా, అత్తర్ సాయబు ఏంది సాయబు? ఏం పిల్ల ఏమి నాకు సమజైతా లేదు, ఏం పిల్ల ఏమి నాకు సమజైతా లేదు, నా పని నీకైతే క్యా పిల్ల అంత నచ్చిందా, భలే అందము నిధి హాయ్, మస్తు గున్నవు నువ్వు హాయ్ హాయ్, భలే అందము నిధి హాయ్, మస్తు గున్నవే నువ్వు హాయ్. అత్తర్ సాయబు, నువ్వు నన్ను పెళ్లి చేసుకోవాలంటే ఒక షరతు. ఏం షరతు?
చెప్పు నీదికి జిందగీ భర్ ఖుషి చేస్తాయి నేను నీకు నేను నీకు నేను నీకు ఇష్టమైతే పేరు మార్చుకో నేను నీకు ఇష్టమైతే పేరు మార్చుకో నువ్వు నన్ను ఇప్పుడే పెళ్లి చేసుకో అత్తరు సాయబోరారా నా అందమంత నీదేరా ఓయ్ ఓయ్ అత్తరు సాయబోరారా నా అందమంత నీదేరా ఏ లడ్కి క్యా బాత్ హై నీకి పెళ్లి చేసుకోనికి నాది పేరు బదలాయించాలి నేను ముసల్మాన్ మాకి నడవాది కిరికిరి ఏ లడ్కి పేరుతో క్యా కామ్ హై పెళ్లి చేసుకో పేరుతో క్యా కామ్ హై పెళ్లి చేసుకో నాది పేరు నేనైతే మార్చుకోను హై मैं तो मुसलमान है मैं बड़े खतरनाक है मैं तो मुसलमान है लड़के बड़े खतरनाक है हाय हाय అయితే నీ పేరు మార్చుకోవా అత్తరు సాహెబు नहीं नहीं मादी अम्मा नैना की लेक लेका पुट्टी नहीं అయ్యో मादी अम्मा नैना की लेक लेका पुट्टी नहीं कमल्लू దేవుని పేరు మీద ఆహా. పేరు పెట్టి నై గందుక సగమూతురు